Ξενοπόντος, Ἀπολογία Σωκράτους. Σωκράτους δὲ ἄξιόν μοι δοκαὶ εἶναι μεμνάσθαι, καὶ ὡς ἐπειδὴ ἐκλέθη εἰς τὴν δίκην, ἐβουλεύσατο περὶ τε τῆς ἀπολογίας καὶ τῆς τελετῆς τοῦ βίου. Σωκράτους δὲ ἄξιόν μοι δοκαὶ εἶναι μεμνάσθαι, καὶ ὡς ἐπειδὴ ἐκλέθη εἰς τὴν δίκην, ἐβουλεύσατο περὶ τε τῆς ἀπολογίας καὶ τῆς τελετῆς τοῦ βίου. Γεγράφασι μὲν οὖν περὶ τούτου καὶ ἄλλοι, καὶ πάντες ἔτυχον τῆς μεγαλαγορίας αὐτοῦ. Οἶ καὶ δῆλον ὅτι δοεῶντι οὕτως ἐρράθη ὑπὸ Σωκράτους. Γεγράφασι μὲν οὖν περὶ τούτου καὶ ἄλλοι, καὶ πάντες ἔτυχον τῆς μεγαλαγορίας αὐτοῦ. Οἶ καὶ δῆλον ὅτι δοεῶντι οὕτως ἐρράθη ὑπὸ Σωκράτους. Ἀλλ᾽ ὅτι ἤδη ἑορτοὶ ἥγετο χαιρετότερον εἶναι τοῦ βίου θάνατον, τοῦτο οὐ διασαφήνισαν, ὥστε ἀφρονέστερα αὐτοῦ φαίνεται εἶναι ἡ μεγαλαγορία. Ἀλλ᾽ ὅτι ἤδη ἑορτοὶ ἥγετο χαιρετότερον εἶναι τοῦ βίου θάνατον, τοῦτο οὐ διασαφήνισαν, ὥστε ἀφρονέστερα αὐτοῦ φαίνεται εἶναι ἡ μεγαλαγορία. Ἑρμογενής μὲν τοι ὁ ὑπονίκου, ἑταῖρός τε ἦν αὐτοὶ, καὶ ἐξήγγειλε περὶ αὐτοῦ τοιαῦτα, ὥστε πρέπουσαν φαίνεσθαι τὴν μεγαλαγορίαν αὐτοῦ τῇ διανοίᾳ. Ἑρμογενής μὲν τοι ὁ ὑπονίκου, ἑταῖρός τε ἦν αὐτοὶ, καὶ ἐξήγγειλε περὶ αὐτοῦ τοιαῦτα, ὥστε πρέπουσαν φαίνεσθαι τὴν μεγαλαγορίαν αὐτοῦ τῇ διανοίᾳ. Ἐκεῖνος γὰρ ἔφη ὁρὸν αὐτὸν περὶ πάντων μᾶλλον διαλεγόμενων ἢ περὶ τῆς δίκης εἶπεν. Ἐκεῖνος γὰρ ἔφη ὁρὸν αὐτὸν περὶ πάντων μᾶλλον διαλεγόμενων ἢ περὶ τῆς δίκης εἶπεν· Οὐκ ἔκριν μὲν τοι σκοπεῖν ὁ Σώκρατης, καὶ ὅτι ἀπολογεῖ σε; Τὸν δὲ τὸ μὲν πρώτον ἀποκρίνεσθαι, οὐ γὰρ δοκῶ σοι ἀπολογεῖσθαι μελετῶν διαβεβαιωθῆναι; Οὐκ ἔκριν μὲν τοι σκοπεῖν ὁ Σώκρατης, καὶ ὅτι ἀπολογεῖ σε; Τὸν δὲ τὸ μὲν πρώτον ἀποκρίνεσθαι, οὐ γὰρ δοκῶ σοι ἀπολογεῖσθαι μελετῶν διαβεβαιωθῆναι; Ἐπεὶ δ᾽ αὐτὸν ἐρέσθαι· Πῶς; Ὅτι οὐδὲν ἄδικον διηγήγενέ μοι ποίων. ἕνπερ νομίζω μελέταν εἶναι καλλίστην ἀπολογίας. Ἐπεὶ δ᾽ αὐτὸν ἔρεσθαι πῶς; Ὅτι οὐδὲν ἄδικον διεγεγέναι ποιῶν. Ἕνπερ νομίζω μελέταν εἶναι καλλίστην ἀπολογίας. Ἐπεὶ δὲ αὐτὸν πάλιν λέγειν· Οὐκ ὁρεῖς τὰ Ἀθηναίων δικαστήρια, ὡς πολλάκις μὲν οὐδὲν ἀδικοῦντας λόγοι παραχθέντες ἀπέκτειναν, πολλάκις δὲ ἀδικοῦντας ἢ ἐκ τοῦ λόγου οἰκτίσαντες ἢ ἐπιχαρίτως εἰπόντας ἀπέλυυσαν; Ἐπεὶ δὲ αὐτὸν πάλιν λέγειν· Οὐκ ὁρεῖς τὰ Ἀθηναίων δικαστήρια, ὡς πολλάκις μὲν οὐδὲν ἀδικοῦντας λόγοι παραχθέντες ἀπέκτειναν, πολλάκις δὲ ἀδικοῦντας ἢ ἐκ τοῦ λόγου οἰκτίσαντες ἢ ἐπιχαρίτως εἰπόντας ἀπέλυσαν; Ἀλλὰ ναὶ μὰ δία, τάνει αὐτόν, καὶ δὶς ἔδε ἐπιχειράσαντός μου σκοπεῖν περὶ τῆς ἀπολογίας ἐναντιοῦ δαίμοι τὸ δαιμόνιον. Ἀλλὰ ναὶ μὰ δία, τάνει αὐτόν, καὶ δὶς ἔδε ἐπιχειράσαντός μου σκοπεῖν περὶ τῆς ἀπολογίας ἐναντιοῦ δαίμοι τὸ δαιμόνιον. Ὡς δὲ αὐτὸν εἶπεν· Θαύμαστα λέγεις. Τὸν δ᾽ ἐαῦ ἀποκρίνεσθαι· Ἦ θαυμαστὸν νομίζεις εἰ καὶ τοὶ θεοὶ δοκεῖ ἐμὲ βέλτιον εἶναι ἔδε τελεύταν; Ὡς δὲ αὐτὸν εἶπεν· Θαύμαστα λέγεις. Τὸν δ᾽ ἐαῦ ἀποκρίνεσθαι· Ἦ θαυμαστὸν νομίζεις εἰ καὶ τοὶ θεοὶ δοκεῖ ἐμὲ βέλτιον εἶναι ἔδε τελεύταν; Οὐκ οἶσθα ὅτι μέχρι μὴν τοῦδε οὐδενὶ ἀνθρώπων εὐφήμαν ἂν βέλτιον ἐμοῦ βεβαιωθέναι; Οὐκ οἶσθα ὅτι μέχρι μὴν τοῦδε οὐδενὶ ἀνθρώπων εὐφήμαν ἂν βέλτιον ἐμοῦ βεβαιωθέναι; Ὅπερ γὰρ ἕδιστόν ἐστιν αἴδειν ὁσίος μοι καὶ δικαίως ἅπαντα τὸν βίον βεβαιωμένον, ὥστε ἰσχυρὸς ἀγάμενος ἐμ᾽ αὐτόν, ταῦτά εὑρίσκον καὶ τοὺς ἐμοὶ συμγιγνωμένους γιγνώσκοντας περὶ ἐμοῦ. Ὅπερ γὰρ ἕδιστόν ἐστιν αἴδειν ὁσίος μοι καὶ δικαίως ἅπαντα τὸν βίον βεβαιωμένον, ὥστε ἰσχυρὸς ἀγάμενος ἐμ᾽ αὐτόν, ταῦτά εὑρίσκον καὶ τοὺς ἐμοὶ συμγιγνωμένους γιγνώσκοντας περὶ ἐμοῦ. Νῦν δέ, εἰ ἔτι προβάσεται ἡ ἡλικία, οἶδ᾽ ὅτι ἀνάγκη ἔσται τὰ τοῦ γέρους ἐπιτελέσθαι, καὶ ὁρᾶν τε χείρων, καὶ ἀκούειν ἅττον, καὶ δυὺ μαθέστερον εἶναι, καὶ ὃν ἔμαθον ἐπιλησμονέστερον. Νῦν δέ, εἰ ἔτι προβάσεται ἡ ἡλικία, Οἶδ᾽ ὅτι ἀνάγκη ἔσται τὰ τοῦ γέρους ἐπιτελέσθαι, καὶ ὁρᾶν τε χείρων, καὶ ἀκούειν ἕτον, καὶ δίους μαθέστερον εἶναι, καὶ ὃν ἔμαθον ἐπιλεσμονέστερον. Ἂν δὲ αἰσθάνωμαι χείρων γιγνόμενος καὶ καταμέμφωμαι ἐμαυτόν, πῶς ἂν, εἶπεν, ἐγὼ ἔτι ἂν ἑδέως βιωτεύοιμι; Ἂν δὲ αἰσθάνωμαι χείρων γιγνόμενος καὶ καταμέμφωμαι ἐμαυτόν, πῶς ἂν, εἶπεν, ἐγὼ ἔτι ἂν ἑδέως βιωτεύοιμι; Ἴσος δὲ τοι πάναι αὐτὸν καὶ ὁ Θεὸς δι᾽ εὐμένειαν προξενεῖμοι οὐ μόνον τῷ ἐν καιρῷ τῆς ἡλικίας καταλῦσαι τὸν βίον, ἀλλὰ καὶ τῷ ܗܝ χρᾶσθαι. Ἴσος δὲ τοι πάναι αὐτὸν καὶ ὁ Θεὸς δι᾽ εὐμένειαν προξενεῖμοι οὐ μόνον τῷ ἐν καιρῷ τῆς ἡλικίας καταλῦσαι τὸν βίον, ἀλλὰ καὶ τῷ ܗܝ χρᾶσθαι. Ἂν γὰρ νῦν κατακριθείμου, δῆλον ὅτι ἐξέστημοι τῇ τελευταῖ χρᾶσθι, ἡ χρᾶσθι μὲν ὑπὸ τῶν τούτου ἐπιμελεθέντων κέκριται. Ἀπραγμονιστᾶτε δέ τοῖς φίλοις, πλείστον δὲ πόθον ἠμποίουσα τῶν τελευτόντων. Ἂν γὰρ νῦν κατακριθείμου, δῆλον ὅτι ἐξέστημοι τῇ τελευταῖ χρᾶσθι, ἡ χρᾶσθι μὲν ὑπὸ τῶν τούτου ἐπιμελεθέντων κέκριται. Ἀπραγμονιστᾶτε δὲ τοῖς φίλοις, πλείστον δὲ πόθον ἠμποίουσα τῶν τελευτόντων. Ὅταν γὰρ ἄσχημον μὲν μηδὲν μηδὲ δυσκηρὲς ἐν ταῖς γνώμαις τῶν παρόντων καταλείπεταί τις, ὑγιὲς δὲ τὸ σῶμα ἔχων καὶ τὴν ψυχὴν δυνάμενεν φιλοφρονεῖσθαι ἀπομαραίνεται, πῶς οὐκ ἀνάγκη τούτων ποθενῶν εἶναι; Ὅταν γὰρ ἄσχημον μὲν μηδὲν μηδὲ δυσκηρὲς ἐν ταῖς γνώμαις τῶν παρόντων καταλείπεταί τις, ὑγιὲς δὲ τὸ σῶμα ἔχων καὶ τὴν ψυχὴν δυνάμενεν φιλοφρονεῖσθαι ἀπομαραίνεται, πῶς οὐκ ἀνάγκη τούτων ποθενῶν εἶναι; Ὀρθῶς δέ, οἱ θεοὶ τότε μου ἐναντιοῦντο πᾶναι αὐτῶν τῇ τοῦ λόγου ἐπισκέψει, ὅτι ἐδόκει ἡμῖν ζητητεῖα εἶναι ἐκ παντὸς τρόπου τὰ ἀποφευκτικά. Ὀρθῶς δέ, οἱ θεοὶ τότε μου ἐναντιοῦντο πᾶναι αὐτῶν τῇ τοῦ λόγου ἐπισκέψει, ὅτι ἐδόκει ἡμῖν ζητητεῖα εἶναι ἐκ παντὸς τρόπου τὰ ἀποφευκτικά. Εἰ γὰρ τοῦτο διεπράξαμεν, τέλον ὅτι ἑτοιμάσαμεν ἄντι τοῦ ἔδε λέξαι τοῦ βίου, ἐνώσοις ἀλγινόμενος τελειωτῆσαι ἐγείραι, εἰς ὃ πάντα τὰ χαλαπὰ σιορεῖ καὶ μάλα ἔρημα τῶν εὐφροσύνων. Εἰ γὰρ τοῦτο διεπράξαμεν, τέλον ὅτι ἑτοιμάσαμεν ἄντι τοῦ ἔδε λέξαι τοῦ βίου, ἐνώσοις ἀλγινόμενος τελειωτῆσαι ἐγείραι, εἰς ὃ πάντα τὰ χαλαπὰ σιορεῖ καὶ μάλα ἔρημα τῶν εὐφροσύνων. Μὰ τία, εἶπεν αὐτόν, ὦ Ἑρμόγενες, ἐγὼ ταῦτα οὐδὲ προθυμήσομαι. Ἀλλ᾽ ὅσων νομίζω τετυχαίναι καλὸν καὶ παρὰ θεῶν καὶ παρὰ ἀνθρώπων, καὶ ܗν᾽ ἐγὼ δόξαν ἔχω περὶ ἐμαυτοῦ, ταύτην ἀναφαίνων ἢ βαρυνῶ τοὺς δικαστάς, χαιρήσομαι τελειωτᾶν μᾶλλον ἢ ἀνελευθέρως τὸ ζήν, ἔτι προσαιτῶν κερδᾶναι τὸν πολὺ χείρω βίον ἀντὶ θανάτου. Μὰ τία, εἶπεν αὐτόν, ὦ Ἑρμόγενες, ἐγὼ ταῦτα οὐδὲ προθυμήσομαι. Ἀλλ᾽ ὅσων νομίζω τετυχαίναι καλὸν καὶ παρὰ θεῶν καὶ παρὰ ἀνθρώπων, καὶ ܗν᾽ ἐγὼ δόξαν ἔχω περὶ ἐμαυτοῦ, ταύτην ἀναφαίνων ἢ βαρυνῶ τοὺς δικαστάς, χαιρήσομαι τελειωτᾶν μᾶλλον ἢ ἀνελευθέρως τὸ ζήν, ἔτι προσαιτῶν κερδᾶναι τὸν πολὺ χείρω βίον ἀντὶ θανάτου.